줄 만한 잔돈이 없는데 아까 완전 돈 맞춰가지고 돼가지고 아하 20짜리 쓰는 게 아니었나? 그건 그런데 어허 어쩌지? 나 달러 있는데 1달러 1달러? 1달러 주면 되지 않을까? 그치. 사람들이 1달러 주기도 한다고 하더라고. 음 나도 1달러 줬었어. 그냥. 1달러 주면 되지 않을까? 근데 한 사람당 1달러 1달러 이렇게? 2달러? 1달러? 아니면 100페소? 100페소가 얼마니? 1달러? 아니다. 100페소는 1달러 아니요? 훨씬 커. 2달러네. 50달러, 아니 50페소를 주면 5, 20. 그거가 좀 적당하긴 한데 50짜리가 없어. 그럼 안 되겠다. 그럼 1달러. 1달러씩 줘야겠네. 극한 직업. 오늘 극한 직업 많이 만나는데, 오호. 어딘데? 여기 숙소가 좀 좋은 숙소였어. 이 연결이 안 돼서 어, 나눠서 했더라고. 여기서 제일 좋은 방인 것 같았었어. 그 좀 자본주의를 느끼자. 4만 원짜리 바퀴벌레 나오는 방에 있다가 갑자기 급상승했어. 신분 상승. 땡큐. 땡큐. 오, 베리 굿. 이렇게. 오. 침대도 킹 사이즈인 것 같아요. 화장실 있고 샤워. 여기는 사우나도 할 수 있어요. 그래서 여기 약간 히노키 분위기 나는 이렇게 바다 보면서 사우나도 할 수 있는 아주 좋은 방이랍니다. 여기 월풀 욕조도 있어요. 그래서 여기서 바다를 바라보면서 스파를 즐길 수 있는 아주 좋은 방이죠. 저희가 이번에 여기 방 묵으려고 돈 좀 썼습니다. 원래는 저도 가성비 여행을 하는 사람이라 조금 저렴한 걸 좋아해요. 이렇게 높아 짐을 너무 이 아래까지 갖다 주셔가지고 팁을 안 줄 수가 없었어요. 저희도 가성비 여행을 조금 즐기는 편인데 이번에는 그래도 많이 비싼 편은 아니니까 그냥 후사를 좀 누려보자 하고서 여기 숙박했는데 대만족. 너무 좋아요. 테라스도 이렇게 있고. 와, 새소리. 우와, 진짜 좋아. 역시 자본주의. 역시 돈은 많아야 돼. 저희는 지금 이제 가와베스 그거 하려고 가고 있거든요. 여기도 괜찮다. 오, 우와. 우와. 오. 와, 꽃탕. 너무 좋네요. 야. 와, 앉으면은 꽃이 다 밖으로 나갈 것 같은 느낌. 뜨뜻해. 우와. 나의 무게 때문에 물이 다 밖으로 나가고 있어. 와. 뜨뜻해요. 와, 너무 신기한 경험이다. 지금 마사지 받으러 왔거든요. 날 쳐다보고 계셔가지고 조금 어색해. 이렇게 여기 바닷가 앞에서 마사지 받습니다. 망고 쉐이크. 시간 걸리니까. 하와이안 피자하고 이거 갈릭 버터 시림프 시켰어요. 모히또. 엄청 열심히 만드셨어요. 절구에 빻아가면서. 저희 여기 욕조 지금 물 받고 있어요. 그래도 가와베스 하긴 했지만 한번 요것도 사용해주고 싶어가지고 지금 물 받는 중이에요.